쓰리콤보. 뭐야? 야 이거 신발 뭐야 이거? 오프화이트랑 나이키가 콜라보한 신발이에요. 이 신발은 지금 현재 가격대가 제가 알기로 한 8, 90만 원 정도의 형성이 근데 제가 이걸 신고 다니는 거야? 좀 솔직히 얘기해서 꼴에 과분한 신발을 신고 있다는 얘기죠. 어떻게 신발장을 놔두고 신발을 여기 위에 이렇게 쳐 놔둘 수 있냐 이 말입니다. 이거 무개념이지 이거는. 이거는 개념머리다. 이건 맞아도 싸잖아. 진짜 밥을 말아 먹었다고 볼 수 있죠. 이 새끼 어떻게 하면 좋을까 진짜로? 그래서 옆에 보면은 장작인데요. 같이 태웁시다. 야! 안양교! 나와! 야, 너는 여기까지 와가지고 슬램덩크하고 뭐하냐? 캠핑장 왔으면 불멍도 좀 하고 즐길 거 즐기고 해야지. 뭐 핸드폰을 손에 놓질 않아. 야 그럴 거면 핸드폰이랑 손을 묶어라 실로 안 떨어지게. 연병을 하나 연병을. 그래도 우리 어떻게 보면은 예상했던 것보다는 우리 다 열심히 잘하고 있는 것 같아. 아이 씨발 야. 왜? 알았어. 그만하라고. 근데 형 빨리 글램핑장 여기 좀 덜 나오고야 하고. 나도 솔직히- 올라오고 싶지. 근데 우리가 형도 알지만은 형 때문에 솔직히 우리가 좀 잘 못 만나잖아. 근데 이게 이해는 가. 근데 이해는 가지. 결혼했고 그래, 그러다 결혼했고. 보니까 이해는 가지. 더 치고 올라갈 수 있으니까 그러지. 어디까지 치고 올라가게? 그냥 뭐네 주방 정도 칠 정도는 올라가고 나는 개인적으로 우선은 10만 원 빨리 좀 찍어야 되지 않겠나 싶다. 그럼 결혼 생활은 어때? 재밌어? 그냥 뭐 그냥 그렇지 뭐 결혼한 지 좀 됐는데 이제 뭐. 얘네가 뭐 안 되네. 생각보다. 네 가스가 부족한 거야. 그러니까. 야 EBS 방부대장 뿜뿜에 나가. 아니 그게 아니라 이거는 이게 가스가 나오면 불이 빵 꺼지는 줄 알았어. 오늘 뭐 불멍 제대로 싹해. 장작 쪽은 내가 아예 장담할 테니까 장작 쪽은 건들지 마. 내가 확실하게 할게. 저녁이나 먹자 고구마. 오 고구마다. 자, 장작에 이게 딱 고구마 들어가지고. 이야. 형 뭐 캠핑장 이 집에서 뜰 신고 와. 너 신발 어디 놨었냐? 제 에어컨 위에 야, 그 신발 그렇게 아낄 거면은 처음부터 신고 오지를 마. 놔. 아니 신발을 아끼는 건 맞는데 신발을 신으라고 있는 야, 것도 맞아. 나도 그랬다. 지금 이지 부스트 이거 40만 원짜리야. 야 근데 그냥 신잖아. 맥주 25만 원짜리요. 니거 얼만데? 지금 현재 리셀가 100만 원. 네가 그게 가장 키는 하냐? 네 사이즈, 네 그릇에? 아니 근데 네 이제 그릇은 간장종지야. 분수에 맞게 살아. 그래. 아니면 분수대 구경을 가든가. 너한테 안 어울리는 옷이다. 그래. 근데 다들 결혼 생각도 있을 거야. 들경도 약간 그런 좀 고민이 있지. 네, 우선은 뭐 그런 뭐 고민도 있고 하지만 묵묵하게 해야 돼. 우리도 지금 한지 1년도 안 됐는데 적어도 2, 3년은 달려보고 그때 뭐 그런 걸 해야지. 지금은 무조건 좋게 이제 생각을 하고. 좀 안타까운 거는 우리가 더 젊어졌으면 2, 3년이라는 이런 꿈을 위해 달려가는 건 아깝지 않을 텐데 다 이제 각자 나이도 있고 뭐 책임져야 될 것도 있고 뭐 이렇게 하다 보니까 또 그런 거 같기도 해. 근데 양교가 기특해 준다. 맞지? 막내인데도 그래도 교관에서 그래. 잘하고 나는 양교 준다. 나는 동생인데 나는 맨 처음에 내 후배. 나 이런 거 싫어해. 아니 근데 이게 내 후배였는데 지금은 후배라기보다는 약간 가족 같아. 나 이렇게 나는 오글거리는 거 싫어하는데 잘 아는데 알잖아. 나 장작 좀 더 가지고 올게. 아청으로서 나 봐봐. 형 봐봐. 형 보고 해. 나랑 양교랑 얘기 좀 안 해. 뭐 취했어? 왜 그래? 아이콘 보면서 얘기해. 왜 그래 하지 마. 알았어 이렇게. 미안해. 나한테 서운했던 거 있으면 얘기해. 형한테 서운한 건 솔직히 없어. 중요한 건 아니지만 나는 근데 이말 어떤 게 그래, 형이랑 이렇게 대학생활하고 이번에 이렇게 와가지고 이렇게 될 줄은 몰랐어. 근데 이제 다만 형도 나한테 뭐 그 전에도 얘기했었지. 처음에 내가 좀 어렸었고 그렇기 때문에 이제 형한테 그렇게 조금 실수했던 부분 진짜 미안해 진심으로 진심으로. 아니 근데
네가 군대 갔다 와서 애가 좀 많이 변했더라고. 아이 뭐 깍듯해지고 애가. 야, 네가 정신 못 차렸으면 진짜 어땠을까 좀 이상했어. 아이 뭐 그렇게 양규가 그런 쪽은 확실하긴 해. 눈 존나 매. 울어요. 그래서 이제 잘 잤습니까? 아 그래. 아니 우리 유튜버 열심히. 아 이건 아니잖아 진짜로. 아씨 야 우리 자극적으로 해서. 컨텐츠로 한번 이렇게. 아 이거 형 진짜 이거 내가 전화해가지고 전화 안 껴가지고 이거 상관없어. 아 형도 아는 사람이 그러냐고 진짜로. 이게 지금 다 이게 너도나가 그랬는데 이거는 이거 말이 되냐고 이게. 안 되겠다. 가짜도 있다고로 하는데 진짜 태우면 진짜 어떤 개새끼가 될지 진짜. 미안해. 뭐야 이게? 가짜야? 와 감쪽 같네. 정말 누가 누군지 하나도 모르겠어. 아 말했었어야지. 아 미안해. 안양경 인사분 잘 봤습니다. 잘 봤습니다. 아유 내가 진짜로 근데 아야 진짜 미안해. 근데 내가 진짜 넘어갔어. 나 진짜 아끼는 거잖아. 형 알잖아. 내가 저렇게 해서 돈 고스란히 모은 거 그거 다 꼬라박아서 산 건데 그게 나도 모르 흥분했어. 진짜 미안해. 이게 진땡이야. 어? 이게 진땡이라고 이거. 안 믿고 됐어. 이거 내가 참 그립감만 봐도 알아. 이게 짭이야. 개소리 하지 마. 쓰리콤보 구독과 좋아요. 쓰리콤보 구독과 좋아요. 쓰리콤보 구독과 좋아요. 쓰리콤보 구독과 좋아요.